আচ্ছা, আঁই তইলে যাই কেন? হডে যদ্দে? হ্যাঁ? হডে যাইর মানে ঘরত যাইর গই দে রে। বদ্দা যদি হনোভাবে টের ফায় যে আঁরা বাইরে আইয়েরে দেখা সাক্ষাৎ গরি, তইলে তো হবর আছে। এই 5খান বছর শুধু জঅনের দায় অই যাদ্দে। কি সমস্যা? সমস্যা আবার কি? কোনো সমস্যা নাই। 5 বছর ধরি শুধু জঅনের দায় অদ্দে, কি সমস্যা? আরে, আঁর বদ্দার সম্পর্কে তো তুঁই জানো। আঁর বদ্দা আইন গইজ্জে দে, আঁরার সংসার নাকি নারী বর্জিত সংসার। ও নিজেও বিয়া গইত্তো ন, আঁরা দোনো ভাইরে বিয়া গইত্তো ন দিবো। এহন কেন গইজ্জুম, আর কিছু গরিবার আছে? হ্যাঁ, কেন গরিবা? চুরি গরি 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 মাইনষর মাইয়াফোয়াইনর সর্বনাশ গরিবা ধরি। হ্যাঁ, এই শোন, ছোটবেলা আঁর মা বাপ। এক্কান হতা কেন হইলে আঁরে হঅ? আঁই চুরি গরি গরি মাইনষর মাইয়াফোয়ার সর্বনাশ গরি মানে? আঁই তোর কিরকম সর্বনাশ গইজ্জি রে? তোঁয়ার লই আজিয়া 5 বছর সম্পর্ক। অত লাইক্কো ফাল্লা, হ্যাঁ? জ্বালাইতে জ্বালাইতে হলিজা ইয়ান মশারি ফাডা গরি দিয়স। এই, তুই তো বাবা ন। তুই তাই ন, তুই তাই ন, তোর জুতা দি ন দি, ইয়ান বউত বেশি বলি হবে। আঁর বইন উগ্গুয়া, ছোটবেলায় আঁর মা বাপ মরি গিয়ে। ইতে চেয়ারার উজু চাআ ন যার। ইতে শুধু দিনের পর দিন অপেক্ষা গরেদ্দে আঁরারে পড়ালেহা গরাই মানুষর মতো মানুষ গরি বিয়া শাদি দিয়েরে তই ইতে বিয়া গরিবো। ওহো, তোর বইন ইবা বিয়া গরি ফেলাইলে সমস্যা কান কি? তই আঁই তোল্লা বুলি বুড়া যাইতাম হদ্দে ইয়া? ও তো, তোর বড় বইনর আগে তো তুই বিয়া গইত্তে ন বুলি হদ্দে ন না? আঁর বড় বইনে আগে আঁরে বিয়া দিবো, তারপরে ইতে নিজে বিয়া গরিবো। আঁরা দুয়া বইন, দুয়া বইন, দুয়া বইনর হারনে আঁর বইনর জীবন নষ্ট অই যারগই। আঁই কিছু বুঝি ন পারি, আঁই কিছু, আঁই বুঝা তুঝা ন বুঝি। বুঝা তুঝা কি নাই ন বুঝি। যে তোর ঘরর মধ্যে মাইয়াফোয়া এলাও নাই দে আঁই ন জানিলে তো তুই জানতি? তো 5 বছর আগে তুই আঁরে প্রেমর প্রস্তাব দিয়স দে, এই 5 বছর ফান তুই আঁর লই প্রেম খেলা খেলদ্দে, তোরত্তু মাথাত ন আছিল তুই আঁরে বিয়া গরি ন ফারিবি দে ইয়ান। এ সমস্ত হতা আঁই ন বুঝি। 5 মাসর ভিতরে যদি তুই আঁরে আর বিয়া ন গরস। 5 মাস যথেষ্ট সময়। ঠিক আছে, আঁই কোনোভাবে 5 মাসর ভিতরে আঁরে যদি আঁর বদ্দা বিয়া ন গরায়, দরকার অইলে আঁর বদ্দারে হানার ভিতরে বিষ গলাই দি মারি অইলে ফেলাইয়ুম। এইল্লা হদ্দে যে 3 বছর যাবত এইল্লা হতাই হদ্দে। মার ফেডর ভাই তো। কেন গইজ্জুম আঁরে হঅ, তুঁই যেন তোঁয়ার আফা তোঁয়ারারে ছোড হালত্তুন ফালি তুলি বড় গইজ্জে। আঁর বদ্দা তো সেম। আঁরারে ফালি তুলি ছোড হালত্তুন বড় গইজ্জে। আঁরা দুয়া ভাইয়রে মেডিত ন রাহে দে ফিরে হাইবো বুলি, মাথাত ন রাহে দে উইনে হাইবো বুলি। কিন্তু বউর কিতা এত হাবার? বউর কিতা এত হাবার? হ্যাঁ? কিতা আঁরে হঅ না, বয়স তো তারপর আঁই উল্টো পুল্টো হতা ন হইয়ো। উল্টো পুল্টো হতা একবারে ন হইবা। আচ্ছা, চাই, আঁই এক্কান ব্যবস্থা গরি। এই, ব্যবস্থা ব্যবস্থা ন বুঝি, ডাইরেক্ট বিয়া। আর এই 5 মাসর ভিতরে যদি তুই আঁরে বিয়া ন গরো, তইলে তুই আঁর লই আর দেহাও ন গইজ্জো। যেদিন বিয়া গরিত ফারিবা, এদিন তুই আঁরে কল দিবা। আচ্ছা, আল্লাহ হাফেজ। কিয়র আল্লাহ হাফেজ? চান্ডালে তো আবার কিয়র আল্লাহ হাফেজ? ও মারে মা, আঁইও বারবার ইতারে প্রশ্রয় কা দি। এনে ঘরর ভিতরে ঢুকারি উক্কু উক্কু দুয়া ন কা দি। আঁইও হারাপ মাইয়াফোয়া তো।